태풍 9호의 이동 경로와 우리나라에 주는 영향에 대해서 알려드리겠습니다.週末から月曜日にかけて特別警報級の勢力で沖縄から九州に接近または上陸する恐れがあります。そしてその後は朝鮮半島方向に北上すると見られています。 이제 강원도와 황해남북도 대부분 지역이 지금 들어 있습니다. 이런 것으로 해서 현재 이제 강원도의 대부분 지역과 이제 황해남도 그리고 함경남도의 여러 지역에서 지금 센 바람이 불고 있는데 특히 통천에서는 초당 20m, 거성에서는 15m의 강풍이 불고 있습니다. 그리고 원산, 문천, 안변에서 지금 시간당 30 내지 40mm 폭우가 이 바람이 초당 15m로 부는 구역에서 있을 수 있는 피해에 대해서 이미 말씀드렸는데 그에 맞게 대응책을 세워주시기 바랍니다. 옥수로 쏟아붓던 비는 완전히 멎었습니다. 하지만 바닷가에서는 파도가 4.5m 이상 일고 뒤따라 해일이 약 0.85m 정도로 밀려들고 있습니다. 이번 태풍 10호로에서 많은 비가 퍼부었지만 현재 이 읍지구의 강수량을 보면 읍지구를 통과하는 고조천 강물이 여기 청속 다리를 채 넘지 못하고 수평 상태를 이루고 있습니다. 현재 여기 통천군에서는 해일이 밀려드는 마지막 순간까지 더욱더 긴장해서 위기 대응 조치를 당부해 나가고 있습니다. 태풍 10호의 영향을 받고 있는 배강군에서 강수량은 25mm이고 현재 바람 세기는 7m 매초를 기록하고 있습니다. 새벽부터 계속 내리고 있는 비는 19시경부터 많은 강수량을 기록하면서 바람 세기도 더 세질 것으로 예견하고 있습니다. 열여섯 시 현재 금강군에서 초당 12m 이상의 센 바람이 불고 있으며 순간 최대 풍속은 초당 16.3m입니다. 고성 지역과 금강산 지역에 내린 많은 비로 해서 지금 금강천이 빠른 속도로 불어나 위험 수위에 이르고 있습니다. 일부 도로들도 끊어진 상태입니다. 현재 금강천 주변에 있던 모든 인원들이 긴급 대피하고 다리와 주변 도로들의 통행이 금지됐습니다. 지금 원산시에서는 1시부터 내리던 폭우가 좀 줄어들고 대신 이 강풍이 불기 시작했습니다. 지금 평균 바람 속도는 초당 20m로 불고 최대 풍속은 초당 35m로 불고 있습니다. 이렇게 보시는 것처럼 바다 물결이 현저히 높아지고 해일도 지금 일기 시작했습니다. 서서 유지하기가 상당히 힘듭니다. 개성시에서는 7일 11시 11시 30분 현재 금강군에서 태풍 10호의 영향으로 바람이 세게 불고 비가 계속 내리고 있습니다. 바람 속도가 초당 12m 이상이고 어제 저녁부터 내리던 비는 현재까지 계속 내리고 있습니다. 김하군에서도 현재 기상관측 자료에 의하면 이 지역의 강수량은 시간당 3 내지 5mm씩 증가하고 있고 또 바람은 북동풍이 초당 12m의 속도로 불고 있습니다. 태풍 10호의 영향으로 해주시에서도 11시 30분 현재 비 내림 양은 9.8mm이고 센 바람이 불고 있습니다. 이 무릎까지 넘쳐나서 도로들이 여러 군데 막힌 상태에 있습니다. 3時間に
132ミリの雨量を観測したということです。被害地域の責任者らについて、人民の生命安全を守ることが第一だと強調した党中央委員会の指示に反し、危険な建物を調査して住民を避難させなかったとして厳しい処罰が下されたと伝えました。최고령도자 김정은 동지께서 태풍 9호에 의한 자연재해 복구 전투 조직을 위한 당중앙위원회 정무국 확대 회의를 현지에서 소집하시고 피해 지역을 돌아보셨습니다. 조선노동당 위원장이시며 조선민주주의인민공화국 국무위원회 위원장이시며 조선민주주의인민공화국 무력 최고사령관이신 우리 당과 국가 무력의 최고령도자 김정은 동지께서 태풍 9호에 의한 함경남도와 함경북도의 자연재해 복구 전투 조직을 위한 당중앙위원회 정무국 확대 회의를 피해지역 현지에서 소집하시고 지도하셨습니다. 부문별 피해 실태를 구체적으로 료해하도록 하셨습니다. 止めるよう指示しました。人民被害を徹底して防ぎ、農作物の被害を最小限に食い止めることは、一瞬たりともおろそかにできない重大な問題だ。 경의하는 최고령도자 김정은 동지께서는 회의를 마치시고 함경남도 태풍 피해 지역들을 현지에서 요야하셨습니다. 경의하는 최고령도자 동지께서는 이번에 입은 해일 피해가 보여주듯이 지금 우리나라의 전반적인 해안연선 지대들의 과학연구 단위들과 항, 부두파괴 제작하시면서 이 문제도 장차 우리가 중요한 정책적 과업으로 들고 시급히 대책해야 할 사업이라고 말씀하셨습니다. 동지께서는 앞으로도 계속 자연의 해일과 태풍 영향으로부터 주력들과 농경지들을 보호하기 위한 영구적인 해안 풍파제 설계를 전문으로 하는 설계연구소 등을 동원하여 연차별 계획에 따라 건설해 나가야 한다고 말씀하셨습니다. 하며 전진할 것이고 우리 국가는 반드시 더욱 부강포용하게 될 것이라고 확신하셨습니다. 鉄橋は流され、住宅は水没、堤防も破壊され、農作物が台無しとなった結果、食料の供給にも深刻な影響が。Of his own Workers' Party, they would have to rethink plans for an economy already struggling with international sanctions and restrictions. 함경남북도에 들이닥친 자연의 대재앙을 일고에 가시기 위한 인민사수전의 최전선의로 불러주신 조선노동당 위원장 동지의 하늘같은 믿음을 받아하는 수도의 전체 당원들은 당중앙의 부름에 천길 물속과 불속이라도 서슴없이 뛰어들 불타는 충성과 애국의 열기로 충만되어 있습니다. 경의하는 최고령도자 김정은 동지의 호소를 피 끓는 심장으로 받들고 태풍 피해 복구 전투에서 별동대 위력을 남김없이 떨치기 위한 평양시 골기대 와 영예 그렇듯 충성과 보답의 열망으로 우리 당 역사의 인민의 운명과 후대들의 미래를 끝까지 김정은 동지의 크나큰 사랑과 믿음이 여린 수도 당원 사단 깃발들을 대우 앞에 휘날리며 전투원들이 금수산 태양궁전을 출발했습니다. 태양의 성지에 쏟아진 충성의 맹세를 기어이 실천하고 인민을 하늘처럼 여기시던 위대한 수령님들께 적인 보답 속에 당원의 의리가 있고 양심이 있다는 것을 이 심장에 새기고 일을 해도 남보다 더 많이 하고 땀을 흘려도 더 많이 흘리며 대어의 앞장에서 달려나가겠습니다. 평양시 걸기대회는 우리 운명의 태양이신 경의하는 최고령도자 김정은 동지를 우러러 천만이 굳게 뭉친 일심단 경의하는 최고령도자 동지에 대한 열화 같은 흠모신 사문치는 그리움을 불가항력 장안길을 떠나는 미더운 전의투사들을 태운 보수 행렬이 수도의 거리들을 달렸습니다.
경리하는 원수님께서 수도 평양의 전체 당원 동지들에게 심리력에 피해를 가져주는 심정으로 복구전투를 벌려나가겠습니다. 최정의 수도 당원 사단들의 충천한 기세가 차넘치는 역대란 뜨거운 환승 분위기에 휩싸여 있었습니다. 조선노동당 중앙위원회 부인중앙위원회 일꾼들, 시안의 당 정권기관 일꾼들, 시민들이 평양역, 대동강역, 서포 청년역에서 피해복구 전구로 떠나는 수도 당원 사단의 전투원들을 발해주었습니다. 이날 건설 기공구, 자재 후방물자를 실은 화물자동차들도 피해복구 전구를 향해서 출발했습니다. 조선노동당 중앙위원회 부서들과 본부 가족 세대들이 큰 물 피해를 입은 황해북도 운파군 대청리 주민들을 성심성의로 지원했습니다. 인민을 위하여 멸사복무하는 것을 우리 당의 혁명적 당풍으로 확고히 내세우시는 경의하는 최고 용도자 김정은 동지의 숭고한 뜻을 받들고 당중앙위원회 일꾼들과 본부 가족들은 피해 지역 인민들의 생활을 하루빨리 허철만 동지, 로광섭 동지, 오일종 동지를 명제 친자식을 위하는 혈육의 종이겠던 식료품과 격려해 주었습니다. 수도 당원들에 대한 크나큰 믿음이 여린 경의하는 최고 용도자 김정은 동지의 역사적인 공개 소환을 심장으로 받아안고 교일사 실천의 기세도 높이 평양을 떠난 제1수도 당원 사단의 전투원들이 9일 함경남도 피해복구 현지에 도착했습니다. 노동당의 전엄 사수전, 인민 사수전의 최전선으로 영약 달려나온 수도의 당원들을 현지의 일꾼들과 주민들이 뜨겁게 맞이했습니다. 승리적으로 결성하겠습니다. 경의하는 원수님, 각지 일꾼들과 근로자들, 인민군 군인들이 군민협동작전으로 큰물 피해 복구 사업을 힘있게 다그치고 있습니다. 은파군 대청리에서 현지방송 분견대가 보낸 소식에 의하면 군안의 일꾼 제방보수공사장이 협소해서 중기계들의 가동에 불리한 조건이지만 이들은 여러 가지 합리적인 공법들을 적극 도입하면서 제방보수공사 성과를 확대해 나가고 있습니다. 국민의 힘을 합쳐 단 하루 동안에 끝내고 지금은 제방쌓기를 본격적으로 내밀 수 있게 되었습니다. 가슴이 뜨거운 만침기, 바닥 가시기, 관계수로들을 재정비하기 위한 사업을 힘있게 벌리고 농경지와 농작물을 보호하기 위한 대책을 철저히 세워나가고 있습니다. 농장에서는 설비들이 안전성을 담보하고 특히는 산사태에 의한 피해를 모든 시군 일꾼들이 앞장에 서서 농작물들과 끊어진 철길과 도로들을 시급히 복구하기 위한 조직 사업을 짜고 들고 있습니다. 세게 내밀고 있습니다. 현재 광전리를 비롯해서 군안의 피해 지역들에서는 인민군 군인들과 힘을 합쳐 완전히 파괴됐던 광전촌의 수백 미터 구간의 제방과 도로 공사를 마감 단계에서 힘있게 다그치고 있습니다. 창도군에서도 도로 복구 사업에 선차적인 힘을 놓고 모든 노력과 수단을 집중시키고 있습니다. 축을 새로 쌓고 그리고 양할 바에 지난 시점 땜때기를 식으로 하지 않고 질적으로 양쪽으로 힘있게 추진되고 있습니다. 이곳 군안의 인민들과 함께 떨쳐나선 인민군 군인들은 자기 고향을 꾸리는 심정으로 큰물 피해 복구 사업에 자신들의 땀을 아낌없이 바쳐가고 있습니다. 당중앙위원회 제7기 제16차 정치국 회의 결정을 높게 받들고 큰물 피해 복구에 떨쳐나선 인민들과 인민군 군인들의 드높은 요리로 해서 피해 지역들에서의 복구 사업은 시간이 다르게 진척되고 있습니다.